สวัสดีเด้อจ้า ก้อยร้อยเลือด เคยเห็นบ่คะ เนื้อสดๆ เอาขี้ขมๆ มาใส่ เทเลือดลงจวดๆ เป็นตาแซ่บบ่คะ ก้อยร้อยเลือดเด้อจ้า ร้อยเลือดเด้อจ้าเด้อ คันบ่ร้อยก็ร้อยเอาเองโลดเลือดนั่น พุ้นน่ะ เว้ย อยากกินดังใคร่ไหม เคยกินไหม จวดจาดฟาดบึ้ม เขาเรียกว่าก้อยเดิก อันนี้ก้อยหัวค่ำ เมืองสวีเดน อันแท้ๆ ทุ่มครึ่ง เขาเอิ้นว่าก้อยทุ่มครึ่งเด้อจ้าเด้อ ก้อยทุ่มครึ่ง ซูมเข้าไปค่ะ ซูม อย่าเฝ้าไล่ตา ซูมเข้าไปแล้วก็ถอยออก แล้วก็สิจวดจาดฟาดบึ้มไปโลดจ้ะ มาค่ะ มา มาเด้อจ้า จวดจาดฟาดบึ้ม จะกรึบก่อนนะคะ กรึบกรึบกรึบ เอาแค่แบบว่ากินแซ่บพอ แฮงเป๊กใจแฮงห้าว บักสองสาวห้ามบ่อยู่ มื้อนี้ห้าวหลาย สิได้กินก้อยร้อยเลือด ถ้าเลือดบ่ร้อยก็ร้อยเอาเองไปเลย ข้าวเหนียวก็อุ่น โอ้ เหลือเส้นข้าวเหนียวแล้วเนี่ย พี่น้องเอ้ย ไม่ติดบ่ กินข้าว มันต้องเอามือเซาหัวก่อนบ่ ติดดีติดได้แท้ เอิ้นมือบ่มียาง ฝนตกอยากกิน ปั่นจักรยาน บ่แม่นปั่น ขี่จักรยาน ไปซื้อ ตากฝน เอา มึงเด้อ มึงมันลาวบ่เนี่ย มึงติดกุยบ่เนี่ย ห่ามึงนี่ เคิก โอ้ย เลือดค่ะเลือด คันบ่แซ่บนี่ ฉันไปฟื้นอยู่โรงพยาบาลเบิ่งผู้ใดกิน ตีมันซะก่อนละ อันไปตรวจต่อมรับรส เสียงยำ น้ำมัน น้ำมัน ข้าวอุ่น โพดโพว่าเนื้องามคัก งามกว่าเนื้อกับข่อยนี่แหละพี่น้องเอ้ย พี่น้องว่าแอะ กูอยากฮาก คลิปนี้ไม่ต้องดราม่านะ ข้าวก็ฮ้อนโพดฮ้อนเกิน นุ่มคัก หวาน ดีน้องพรเอาอยู่ พริกกับเผ็ดห้ามค่ะ พริกกับเผ็ด ข้าวก็ฮ้อน หลายคนถามว่า แม่น้อยเซาควบคุมน้ำหนักแล้วบ่ ควบคุมอยู่จ้ะ ก็กินปกติ หมอให้อยู่ตามนี้ บ่ให้ขึ้น บ่ให้ลง น้ำหนักอยู่โตมาเกินครึ่งปีแล้ว เฮากินปกตินี่แหละจ้ะ ตอนที่เฮาลดเฮาก็กินแบบ อาหารสุขภาพ อาหารแบบ ล้างระบบความจำของสมองก่อนนะ สมองของกระเพาะ เขามีแต่กล่องข้าวน้อยฆ่าพ่อ โอ้ กล่องข้าวน้อยฆ่าแม่ อันนี้เนื้อต่อนน้อยฆ่าพ่อได้ปะเนี่ย ทีแรกเฮ็ดสองชิ้นย้านบ่อิ่ม ลอยมาใส่อีกต่อนหนึ่ง คิดฮอดอีพ่ออีแม่เด้ คิดฮอดนั่นหยังติ มืนตาจำความได้ พ่อแม่ก็ขายลาบก้อยซอยแซ่โลด ขายแบบนอนสต็อป สมัย 40 กว่าปีที่แล้ว บ่มีเซเว่นอีเลฟเว่น บ่ฮู้จักว่าเปิด 24 ชั่วโมงมันคือเซเว่นอีเลฟเว่น คันฮู้จักเซเว่นอีเลฟเว่น บ้านแม่ข่อยกับบ้านพ่อข่อย คือสิเป็นเซเว่นอีเลฟเว่นสมัย 40 กว่าปีที่ผ่านมา เปิดตลอด 24 ไผขายก็เงินเข้ากระเป๋าผู้นั้น พ่อกับแม่ ผู้ใดขายยามเว็นก็เงินของคนยามเว็น ผู้ใดขายยามแลงก็เงินของคนยามแลง เผ็ด แซ่บ ข้าวเหนียวหมดเท่านั้นมัน บ่ได้ง้อมึงเด้ คือสิได้ใส่แบ่งออกก่อนแหน่ ทำท่าพิติ อ้าว ข้าวก็ฮ้อนบาด ข้าวแขก ข้าวก็ฮ้อน มาตายบ่บัด ลาบก็เผ็ด ข้าวเหนียวก็ฮ้อน ย้อนอุ่น ข้าวเจ้าฮ้อน ย้อนหุง บัดนี้ เอามึงเอา กินจั่งใดโลกสิจื่อ บ่จื่อก็ปากโพงเด้อบัด ขมอยู่ปลายลิ้น หวานอยู่ลำคอ จวด น้องพร หายแน่มาก น้องจ๋า โอ้ย เผ็ด บ่พริกกับขัวแม่ไหม ลงคุณขัว ย้อนก้อย อยากคัก เมืองพี่น้องเมืองลาวขึ้น กูคืออยากเลยวะ มึงเด้อ มึงเด้อวะ เผ็ด เผ็ด เผ็ดอ่ะ สิสดกะเกรงใจวะ เม้นมาหน่อยเด้อ รอบหน้า สิให้สดเลือดบ่ ตาย ลงสีหยำบ่ทันกัน จั่งใด๋ก็หยำลิ้นเจ้าของ เนื้อตอนน้อยขาพ่อไป ของขน้อยขาแม่ เฮ็ดสองตอนนั่นบ่อิ่ม โลภมาก อิ่ม ใส่กล่องไว้ มื้ออื่นคั่วบัด ก้อยคั่วแฮงแซ่บสุดๆ แซ่บให้สุดๆ แล้วอย่าลืมสะดุดที่ยาฆ่าพยาธินะคะ ด้วยรักจากใจจ้า รักนะ จุ๊บๆ ไปแล้ว